నేను ఇది ప్రోడక్ట్ అనేది అమెజాన్లో తీసుకున్నానండి. ఇది ఏంటంటే నెంబర్స్, షేప్స్ అవన్నీ కూడా బాగా ఐడెంటిఫై అవ్వడానికి యూజ్ అవుతుందని నేను ఫీల్ అయ్యాను కాబట్టి నేను ఇది చేశాను. యాక్చువల్గా వచ్చేసి ఇది అమెజాన్లో నేను తీసుకున్నానండి. 238 రూపీస్కి తీసుకున్నాను ఆఫర్లోని. ఇది ఒక ఎడ్యుకేషనల్ టాయ్ కింద మనం చెప్పుకోవచ్చు. ఎందుకంటే ఇది వుడ్తో మేడ్ అయ్యి ఉంది. సో పిల్లలు ఎలా వాడినా సరే ఇది మ్యాక్సిమం ఛాన్సెస్ బ్రేక్ అవ్వడానికి ఉండవు. అండ్ ఇందులోని నెంబర్స్ నేర్చుకోవచ్చు, షేప్స్ నేర్చుకోవచ్చు. వాళ్ళు థ్రెడ్ ఎందుకు ఇచ్చారు అంటే జనరల్గా ఏ వుడెన్ బ్లాక్స్ ఉన్నాయి కదా, ఈ నెంబర్ బ్లాక్స్ అనేటికి వాటికి హోల్స్ ఇచ్చారండి. సో దట్ ఈ థ్రెడ్ అనేది ఆ హోల్స్ నుంచి పాస్ చేయడానికి. సో ఈ పిల్లలకి ఏంటంటే వాళ్ళు థ్రెడ్ ఎక్కిస్తున్నప్పుడు వాళ్ళకి కాన్సన్ట్రేషన్ అనేది పెరగడానికి, ఒక వర్క్ చేసినప్పుడు వాళ్ళని ఇన్వాల్వ్ అయ్యేలా చేయడానికి ఈ టాస్క్ అనేది యూస్ఫుల్ అవుతుందండి. మోటార్ స్కిల్ డెవలప్ చేయడానికి యూస్ఫుల్ అవుతుంది. అలాగే లాజిస్టిక్ స్కిల్ లాజికల్ థింకింగ్ కూడా ఇంప్రూవ్ చేస్తుంది. వుడెన్ వాచ్ అనమాట. వీళ్ళకి టైం కూడా నేర్పించవచ్చు మనం దీన్ని యూస్ చేసుకొని. నాకు ఇది ఒక్క టాయ్లోనే నాకు చాలా నేర్పించవచ్చు అని అనిపించింది కాబట్టి నేను ఇది పర్చేస్ చేశాను. ఇది 238కి పర్చేస్ చేశాను. ఇది ఎలాగా ఉంది అనేది చాలా బాగుందండి. ఓపెన్ చేస్తే మాత్రం మీరు కూడా చూసేయండి ఎలా ఉంది ఏంటి అనేది.